जे तेनू धूप लगे आवे हमें से लड़ जावा यही मेरी आरज़ू के रहूं सदा में परछावा। వీడియో చూసారు కదా ఫ్రెండ్స్, ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సో ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. సో బీట్ మార్క్ ఇలా ఉంటుంది ఫ్రెండ్స్. ఇప్పుడు ఇక్కడ 1 by 1 ఫోటోస్ యాడ్ చేద్దాం. ఫోటోస్ యాడ్ చేసిన తర్వాత లిరికల్ రాద్దాం. లిరికల్తో సహా ఈ వీడియో ఉంటుంది. ఒకసారి ఫోటోస్ అన్నీ యాడ్ చేద్దాం. సో ప్లస్ ఐకాన్ మీడియా ఫొటోస్ తీసుకొని మంచి మంచి ఫొటోస్ తీసుకోండి ఫ్రెండ్స్. బీట్ మార్క్ దగ్గర వచ్చి కట్ ఇలా 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్, ఒకటి తర్వాత ఒకటి తీసుకోండి. నేను కొంచెం స్కిప్ చేస్తున్నా ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసి మళ్ళీ చూపిస్తా. సో ఫ్రెండ్స్, ఇలా ఫొటోస్ యాడ్ చేసుకున్నాం కదా, ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకుందాం. దానికోసం ఆల్రెడీ లిరికల్ ప్రీసెట్ అని ఒకటి ఇచ్చాను. లిరికల్ ప్రీసెట్ అని ఉంటుంది. మొత్తం కాపీ చేసుకోండి. కాపీ చేసి పేస్ట్ చేయండి. సెలెక్ట్ ఆల్, ఈ రెండు తీసేసి కాపీ 14 లేయర్ కాపీ చేసి ఇక్కడ బీట్ మార్క్ దగ్గర వచ్చి పేస్ట్ చేయండి. సింపుల్ వచ్చేసింది. ఇప్పుడు దీనికి ఎఫెక్ట్ పెడదాం, షేక్ ఎఫెక్ట్. సో దానికోసం బ్యాక్ వచ్చి, సో ఫ్రెండ్స్ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 3 ఫొటోస్ ఉంటాయి. 1 2 3 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటోని పై నుంచి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటోకి పైనుంచి పేస్ట్ చేయండి. పేస్ట్ స్టైల్ చేస్తే వచ్చేస్తుంది ఫ్రెండ్స్. ఇంకా పైన లిరికల్కి సేమ్ అదే పెట్టాలి. పేస్ట్ చేస్తే కొంచెం జూమ్ అవుతుంది. ఇట్లా ఫింగర్స్తో జూమ్ తగ్గించండి. 4 సెకండ్ 23 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్. లిరికల్ కూడా సేమ్ పేస్ట్ చేయండి. జూమ్ అవుతుంది, తగ్గించండి ఇలా. సో టైమింగ్ చెప్తాను ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. ఫస్ట్ సెకండ్ 2 ఫొటోస్ అయినాయి కదా, ఇది 8 సెకండ్ 24 మిల్లీ-సెకండ్ దగ్గర ఒక ఫోటో, అండ్ 12 సెకండ్ 27 దగ్గర ఒక ఫోటో, అండ్ 19 సెకండ్ దగ్గర ఒక ఫోటో, నెక్స్ట్ 23.14 మిల్లీ-సెకండ్ దగ్గర. కంప్లీట్ ఫస్ట్ ఎఫెక్ట్. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని సేమ్ పై నుంచి కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో పేస్ట్ స్టైల్ పక్కన ఆరో మార్క్ తీసి కలర్ తీసేయండి, పేస్ట్ చేయండి. మళ్ళీ లిరికల్కి కూడా సేమ్ పేస్ట్ స్టైల్, జూమ్ అవుతుంది, ఇలా తగ్గించి కింద పెట్టుకోండి. ఇది 7 సెకండ్ దగ్గర ఈ ఫోటోకి యాడ్ చేసుకోండి. జూమ్ తక్కువ అయితే ఎక్కువ చేయండి ఇట్లా. మళ్ళీ దీన్ని కూడా సేమ్ జూమ్ అవుతుంది, ఇలా అడ్జస్ట్ చేసుకోండి ఫ్రెండ్స్, ఇలా వస్తుంది. సో మళ్ళీ 24 మిల్లీ-సెకండ్ దగ్గర ఈ ఒక ఫోటోని యాడ్ చేయండి. పేస్ట్ స్టైల్
లిరికల్ని ఫేస్ట్ స్టైల్ చేసుకోండి. జూమ్ అవుతుంది, ఇలా తగ్గించి కింద పెట్టుకోండి. రైట్ 18 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఇది ఒకటి. నెక్స్ట్ 26 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఇది ఒకటి. ఈ ఎఫెక్ట్ కంప్లీట్. ఇప్పుడు బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది. ఈ లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ లేయర్, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో, థర్డ్ ఫోటో ఇక్కడ పేస్ట్ చేయండి. పేస్ట్ టైల్ పక్కన ఆరో మార్క్ తీసి కలర్ తీసేసి పేస్ట్. దీనికి లిరికల్ లేదు పెట్టాలంటే మీ వాటర్ మార్క్ పెట్టుకోవచ్చు. ఇప్పుడు ఈ ఫోటో మిగిలిన ఎన్ని ఫొటోస్ ఉన్నాయో అన్ని ఫొటోస్కి యాడ్ చేయండి ఫ్రెండ్స్. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా. ఇట్లా లిరికల్కి ఫోటోకి ఒకటే ఎఫెక్ట్ పెట్టాలి, ఇట్లా 1 by 1. సో కొంచెం చూసి యాడ్ చేసుకోండి ఫ్రెండ్స్. ఏమైనా డౌట్స్ ఉంటే కామెంట్లో అడగండి, చెప్తాను. సో కంప్లీట్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.